যাওক, মুই লাইভত ইচ্ছু। ইচ্ছে মতন বজান গম লাগের। মানে বজান গম লাগের। তার মানে দে, মামু। তুমি যারা হয়তো লাইভত আগো বা পরবর্তী যারা ভিডিও যারা আছো, তুমি হয়তো বুঝি পারো। আমি প্রায় 1 বছরত্তুন বেশ হলো মনে হয় আমি কুড়ি বুঝি নোয়ারির। নানা দিকে ব্যস্ততা, নানা জটিলতা এলো। সেই কারণে আমি কিন্তু একত্র নোয়ারি। আর সেই বাদে অনেক অনেক কিছু আগে, যাক মুই সিয়ান নহম। সবচাইতে যে মামুর আজিবো, তে যেকে গান, একটু অবশ্য গান গেয়ে। ইচ্ছে তে মত্তুন মনতে, মানে, হি হব, মনত আসলে মুই, মানে, হুনে বুঝি নোয়ারিম। মামুর আজিবো। এই বয়সত যে মানুষ হি হব, এক প্রকার হিতা হি হব, ইয়ে হব, শারীরিক অক্ষম এলো যদি স্ট্রোক গজ্জে মানুষ, সে মানুষ আরো হি হব, সিত্তুন ফিরি ইচ্ছে। এবং ফিরি যানা ফয়দানি অলদে ইচ্ছে আমার হি হব, যে সংস্কৃতি জিয়ান আগে অবদান বেশ। এবং ইচ্ছে অলদে দীর্ঘদিন পরে অলদে এই ফারিনি অলদে মামু মে সুজি, মামু হতন হুজি হচ্ছে রে, কাউদে মুই এনে হুজি হচ্ছে না। এনে তো শিক্ষা দেন মাঝে হুজি সিয়ান। পৃথিবীত্তুন ডাঙর সে হুজি সিয়ান। আচ্ছা, আচ্ছা, বাহ। হ্যাঁ, মুই আর হিউ দু। মতন ইয়ান হবার নেই। মুই কে হুয়া দা, মুই হন নমান। সিনকে রিয়া, মনান সিনকে উইয়ে দে। ভাত খানা, বাজি থানা, একমাত্র এই সুযোগ খানাতে, এই যে মুই যদি করি নেই, খুশির, খুশি অবলা দি রই যিয়ঙ্গই, সিয়ান মুই কে মরেও সাক্ষ্য। মুই দূর বুঝঙ্গই যে। হবে, হবে। যা হোক, মামু নামান একা হই দং, মামু অলদে অবসরপ্রাপ্ত সরকারি কর্মচারী এলো, অর্থাৎ অবসরপ্রাপ্ত শিক্ষক এলো। তা সে তো রিটায়ার করছে, primary school teacher এলো। মো বাবার সমাজ যে, হ্যাঁ, বর্তমানে তারা তে তেজেন্দু মাস্টার হন, বেক্কুনে চিনিয়ন। তেজেন্দ্র লাল মাস্টার। অর্থাৎ তেজেন্দ্র লাল মাস্টার বেক্কুনে আছেন, বড় দাম জিয়ানতে গরান। এবং সে লগে আরো হচ্ছে নৌ মানুষ, মুই এক্কা নৌ মানুষ আদর দিলুম। এই মানুষ, হেদনা কথা। হ্যাঁ, ঘুমাও। বারে আসলে মোর পানো সৌভাগ্য এলো, মুই খুব হিল্লে হিল্লে তুলে যোগাযোগ করার চেষ্টা করলাম দার লই। কিন্তু অবশেষে অলদে বুঝরে ফোন দিলে পেয়ো। সে ফোন দিলে দার সময়, দার একা সময় দি পারলো। মুই দার প্রতি কৃতজ্ঞতা জানাঙর। তাই অলদে আমার চাংমাত আমার যে পুরনি যে ঐতিহ্য বাজি বাজানা। আগে দিন দিন লাগে কি খুব নেই, কি খুব কম। নেই তো। নেই হলে সোয়াই। তাই অলদে অন্যতম এগো বাঁশি বাজায়। খুব দোল। এই যে আমি তার জন্য বাজির অপেক্ষা শুনিব। যাক, আমি শুরু করান এক্কানা করি, দা বাজির অপেক্ষা এক্কানা এগো এক দি লাইন এক্কা শুনে লাই, এই বাজি। বাহ, আসলে এই যারা হয়তো লাইভত আগো বা শুনিয়ে লক, যারা আগো বা পরবর্তী যারা সেবাক ভিডিওগো, তুমি শুনিলা, দা যে বাঁশি বাজলো, থানা আসলে আলাদা, দা থানা সাগর বাঁশি মানে, ও। সাগর ভাষা। সাগর ভাষা, দা না, সাগর ভাষা, আসলে হয়, সাগর ভাষা নয়, সাগর বাঁশি হলে তোমার দোলু নেই। সাগর ভাষা। মানে বাঁশি তাই আসলে হয়, যে বাজিও রব যারা শুনিও, তুমি হয়তো বুঝি পারা। ইয়ানো তারা গড গিফটেড। এই ইয়ানো তাই হলো মাত্র 9 লাখ, মাত্র তো 9 লাখ তারও, ইয়ান সিওতে। মাত্র 9 লাখ, ইয়ানো just মানে মোর দা বাগে, মানে দাবে শিক্ষক ইয়া, গায় গায়। মনর আওয়াজ এলো, আওয়াজ এলো, আওয়াজ এলো, হ্যাঁ। ও দে, মনর দাব পাশে আওয়াজ এলো, মানে দাবে এলো, সাগর বাসু চাকমা, হ্যাঁ। এবং সে লগে আগে হচ্ছে আমার যে তবলা বাদক যিবে আগে, প্রবীণ, 81 ইয়ো নাই, 81 না 82? 83 পর্যন্ত। 83 পর্যন্ত। বাহ। এক্কা বাজে চা। হ্যাঁ। আচ্ছা, আচ্ছা। হ্যাঁ, তবলা বাবু। এক্কা মোটা কথা। ইয়ান, এই যে তবলা বাদক যিমানে আমার গুরু হইছি, ইদু মিনে এলাকাত প্রথম তারাই তবলা বাদক সৃষ্টি করছন, তারা বংশগত হয়ে গিয়ে। যেমন একে এই টিবি সেন্টারত থানাধীন কিনে তবলা বাদক। তবলা বাদক, ওদে, ওদে, হ্যাঁ, এশিয়ান দে। ইয়ে না আমার ওদে ভাগ্য হয়। ওদে, ওদে, সেটা আমার পাওয়া, আসলে ঠিক আছে। হ্যাঁ। আর এর বংশ পরম্পরা হনো কাজে না পড়ে। হ্যাঁ, হেজা না করবে তুই, হেজা না করবে। আচ্ছা, ভাই, নেবে যাকে দেখর। মুই তো তবলা বাদক নয়, বুঝছো? মুই সে ধরনের ইয়ে গাভরু বিদ্যি, আতানি না চলে পারে, হাতর জোর নেই, হাতর জোর কমি যাই গই। তো যাওক, যে হিজু আজু বাজাং। আচ্ছা, যাওক, তোমার হর যাকেনে মুই একো এই ঝুমুরর তালি একো বাজি দং। আচ্ছা, ঠিক আছে। আচ্ছা, আচ্ছা, আচ্ছা। ওকে। ধন্যবাদ। ওকে। আসলে আমার আসরবো আইনি আমি প্রত্যেক শুক্রবারে গতং, সোমবারে গতং, প্রায় 1 বছর আগে নি ঘুরি ন পারির, নানা দুঃখে, মুই একটু হইয়ং অবশ্য। নানা দুঃখের জটিলতা এলো, সেখানে আমি ঘুরি ন পারি। 12 দিন পর এদিকে আরো আসর বুঝি পারিনি, আমি গান হলা বুঝি পারিনি। তবে আমি ঠেমাং, মূলত ঠেমাং গেল আমার, ঠেমাং ঘুরিবং এবং গান হলা বুধু আমি অলদে হিয়ব, থানি নিয়ে যাবং। সে আরো উদ্দেশ্যে কিন্তু হচ্ছে আমার এই আয়োজন। সে বরনি আগে, মুই আরো দুজন আগন অবশ্য, তারপরে এক্কেনা বুঝক, হেজানা হয়ে তুই। হ্যাঁ, জু। গম আগং। 12 দিন পর, ও। বহুত দিন পরে। এই হলা বোধ বহুত বুড়ো জুরো উজি হইও। হ্যাঁ, জুরো তো আছে। মনে জানা জুরো উজি হয় না। কর্মর বিভাগে সব কিছু হয়। তো বিভিন্ন সমস্যার কারণে আয়। তে মূলত হলো দে, যাক, এই যে মুই অত্যন্ত খুশি। কারণ দীর্ঘ, আও তো বছর তো বেশ হবার। বছর তো বেশ হইয়ে। তবে দেখ না তো বিজু হচ্ছে। সিয়ান আলাদা। মানে করে গান আদরও বুঝতে পারে দে। আসরত আমার মানে 1 বছর তো হয়তো বেশি হবারে। বেশ তো। বেশ। তে এদিক করে অতরে নেই হয়। মুই হচ্ছে মোর ইয়ত যারা বয়োজ্যেষ্ঠ, সিয়নরেও মোর গুরুদেব তারারে অত্যন্ত সম্মানজনক। সারা সম্মান করং এবং বাইনেরেও, মানে, হইতপানা জানাঙর। এবং হলো আর যা যে বাসিব বাজে শুনলো, এইভাবেও বিভিন্ন, মানে, কর্ম করার পর আমি হলো কর্মর বিভাগে কানা ফারক করি থাইবে। তাই এই যে আমি অত্যন্ত খুশি। আর হলো দে এই জীবে, এই বেলাতে এই যে আমার যে নগর বা আছে, তে নগর বা নয়, যে এক সময় আমি গান বাজনা করি। কিন্তু এই আসরবত নো। এই আসরবত তে মানু নো। তে আ হদানি তোরাই। আচ্ছা। তা হি বাজাবে, এখন এক্কানা এক লাইন দুই লাইন একো গানর সুর ধরি ধরি চা। এগুলো তা বেঞ্জু, হ্যাঁ। তে যাওক, এবার তো এদিকে না, এই বেঞ্জু যদিও বেলেও, মুই তো মানে সেদিকে অভিজ্ঞ নয়। হয়তো এবং মানে বলতে গেলে শিক্ষণীয়। তে যদি বাজানার মধ্যে একখানা ত্রুটি হলে মানে যারা এই লাইভ পানত সাধন, তারাত্তুন মানে মুই একখানা ক্ষমা চাঙর। ইবে না হি নাং না বেঞ্জু হন্দে, ও। বেঞ্জু হন্দে। মূলত আসলে দে এই বেঞ্জু হোক বা যা কিছু, তে বাঁশিওয়ালা ও জিক্রি তোমারে বাজি কো সুর শুনি। কিন্তু আমার তো দে আমি আসলে ক্লাসিক্যাল নয়। Adu olode monor আওয়াজ age. যাক, ইচ্ছে এই যারা ইয়ত আমার বয়োজ্যেষ্ঠ agon, তবলা বাদক, যিবে বেহালা বাজার, যার ঘরে বইনে আমি অনুষ্ঠান মানে গরি, তুমি হয়তো সর। হ্যাঁ, এই তারা লগে মিজিমি, তারা আমারে দাগি দাগি এই দূরায়। ঠিক আছে রে, মামু। আচ্ছা, ঠিক আছে। মামুরে প্রার্থনা জানাবো। যা হোক, আমি বেগ সচেতন যে গরবা হোক, অবশ্য গরবা আমাতে, তা ন গরবা, হিতে ন গরবা হোম। যেহেতু আইনি হলা, থানাদি নয় যে। এক্কানা গরি হ, তো পরিচয় দে, এবং তো পরিচয় এক্কা দে। মোর নামান olode Titu, te mui iyot prothom icchung, te iyot ja bojjon hoito mor bekkun bojjon, mui tarare hub salam ebong shraddha janangor. Te iyot te ei ja video gorer tar mor bor bei, tar marfote mor iyot icche ejana prothom. Hejal lager, gom lagette ne? Heh? Gom lager? Na, hub ecche, hub gom lager. Ja hok, iyot orte, iyot mui ebe benjibo delunge hub mor prothom. Te bor beibo je more sune hub abar gom lagilo. Mide huro robo, huro mide, benjibo robo, asole benjibo jara, ja, mui ecche ibe olode nang sunyonge, ja ecche mor prothom dega ei benjibo. আচ্ছা, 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 ঠিক আছে। যা হোক, হ্যাঁ, আমি যেহেতু লাইভত যেহেতু ইচ্ছে, বেক্কুনরে মুই হুজুরের আগে, দিঘিনালা প্রবীণ শিল্পী গোষ্ঠী মূলত olode iben, আমি মিগিনি শিল্পী গোষ্ঠীর নাম দেই আমি। Taro olode hi পদচারণা olode ei mamudai, to jara agon, iyot jara iye agon. Ami olode hi hobo, প্রায় 2 bojor moto ami, 2-3 bojor run gojji ibe. বিশেষ কারণে ekkan iyeও nei, ami hoito eddur ami ege jei no pari. Ebong ami olode icche je temmang holabo guribong olode, siyen olode gano phage phage olode ami ejette majot Novemberot ami olode ekkan picnic dhoronor, orthat sanskritik milon mela guribong. Jiyan olode, ekkena guri, jiyan olode sanskritik milon mela ekkena hoi dongor siyan. Jiyan olode sanskritik milon mela olode siyan olode ami nobin ebong probin silpi, orthat jara udiyoman agon, jara probin agon, ebong jara professional silpi agon, tara nini olode ami ekkan jagat bujibong. Buji buji olode ami ek loge bhat hebong, hoda batta hobong, ebong se loge olode sara din bepi orthat 4-5 ghonta ami gan sunibong ami. Sei bisoy loi olode ami olode ecche temmang gora ecche. Tar phage olode ei gano iyan olode mui ekkena guri olode iye guribar sangor. Ei mane jehetu balok din olode gap puri jiyegoi, se karone ecche aro nuo guri ami aro nuo guri hom ek prokar, nuo guri aro suru gotte jer ei gano holabo. Ja hok, jodi haror jodi hono jodi motamot lage tumi di pariba, bishoyot olode ei motamottan hom, jehetu ami ei nobin, probin ebong udiyoman silpi niye je ekkan ami ei ekkan sanskritik melbondhon ekkan, orthat ekkan milon mela ekkan guribong, program ekkan guribong. 2 bojor aine ekbar gojji ami. Ebong siyot ami olode mui bekkunore ami jara songbordhona dei, guni hijebe songbordhona dei. Ebong ami thik sidikken guri, thik sidikke oleyo, mane sittun bej ekkan dangor porisore olode ami olode tare sommanona dibon. Jen se aine olode shroddheyo Ranjit Dewan elo, shroddheyo Omor Shanti elo, shroddheyo Roton Tripura elo, shroddheya Mrs Irina Chakma elo, Nagorchan Babu da elak, amar total team-o elo. Ik tarare ami songbordhona di. Hoyto agamite, hoyto ami ejette majot November-ot, ami siyan ole boro akare ami guribong, dangor guri guribong. Je program-an ami plan gurir, ecche je temmang guribong. Ei bisoy loi jodi haro jodi hono iya thele, poramorso thele, tumi amare, orthat comment guri janei pariba. Jak, ami mul porot jebongoi, ami gan sunibong. Holle ami hon gano sunibong dega jok. Amare hon gano sunan. Holle ami hon gano sunibong? Añcholik gor de, de, mo gorilo. Hello. Te ai gorilo, tarpore ta guribo nahi? Hello. Ikke ami je scale-ot saj tulli. O, babu, tui goro. Siyot se scale-ot ga poribo. Ar nole te fail. O. Muiyo fail, bekkun fail. Je scale-ot. Accha, ami iye bo silo, ami Changma den ekko den hi hone, iye bo. Hi hone, hi bomora hone? Phul bomora. Phul bomora den ami suribong. Monan ekka utpullo, monan sudumu no one. O. Ei to, thik age. Ei sob gelo. O, mamu, phul bomora den suru, phul bomora den, phul den suru guri. Te ja hok, hinoi mui abar ecche sara ritto gele rittot. মানে, ইত্তন গান দিলু। তে গলার স্বরে তো হনো ইন্দি আছে না? ইন্দি আছে। মানে, দোল নেই। এই তো, এই তো বাবুই। মুই জুরি, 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 জুরি মুই বেম, ইচ্ছে। ইচ্ছে মুই ইয়া হম। মারা সুযোগ আন দিলে, কেন সাং? আটকানা হচ্ছে না। আয়, আয়। রোদ বাড়ছে রে। আচ্ছা। তে গান গেবার আগেদি আসলে মুই সারা ইত্তুগো এছে হিত্তন গান দিলুং, এ গ্যালারিত দাই, এ গলায়ও ভাঙা ভাঙা অইয়ে। তে গান গাদা যদি একখানা দোল নে হলে মাই, মাফ করিবা দিয়া। Te ekkana poranan juri no de. Jehetu ek bojorottun bej olo. Ikke hibo gan hola yuri nuarir ami. Ja hok, suni lok jara agot, aja gorong tomattun gom lagibo. Tobe comment gojjo, comment gorle hoito arkan amatte subide obo. Mui mone gorong hejar lager, ba sound-o hidokke lager, video-bo hidokke lager, ba tomar gom lager na no lager ekkana janiyo. Tobe hoito mui comment-ani hoito mui puri nuarim, jehetu olode mui landscape-e gorongor video-bo, jehetu landscape-e gora or, comment-ani mui no degim. Tar poreyo jodi sombhob ole gojjo, ebong ekkan hujuli ragem, video bo obossoi share guri diba. Jehetu iyot onek kichu amar iye age, amattun ekkan plan age. Ami er age ekkan plan bastobayon gojji, ebong mujunge ekkan plan age je orthat ejette majot November-ot. Se plan-ot jate ami jate sobol guri pari parori. Senotte mui bekkune idu ekkan aro mui ekkan sohojogita sangor. Ja hok, ami aro hubu sunibong, ancholik sunibong aro. Ami ole practice gan sunibong, ami nana dokke gan sunibong. শিল্পীর অভাব নেই। আসলে অলদে গানত মন বসানো হইব। এই বইয়ত ন গেলে সমস্যা হয়। ও, দূর সারিছি। আসলে কি হব, এই ন গেলে, থাওলা ন দাঁড়ালে, দাঁড়ে বুঝিব। যাই হোক, আর বুঝিয়ে দিও। ও, দে, সেবার লাস্ট, সর্বশেষ গান। আমি প্রোগ্রাম অবশ্য জারি সাই করিব, যেহেতু আমার টাইম আগে আগে। আসলে অলদে, এই গান অলদে, ঠিক ওই মুই লিখুং, এবে মানে এ যাবত গাওয়া নয়। হয়তো হনো উক্কো অন্য মাইয়ো গাদে ন শুনং। অর্থাৎ অলদে বাংলাদে অলদে ভালোই ছিলাম, সেই গানরে চাংমা হদাদি বানাইবার চেষ্টা করছুং, লিখুং। দুঃখিত, তোমারে পুরো শুনি নোয়ারলুং। আচ্ছা, কারণ মানে, আমি সর্বশেষ আর দুই তিন শিল্পী আগন, গাড়ি সাইজ জুড়িব, গাড়ি সাইজ জুড়িব। যেহেতু আমার অঙ্ক থেমা যায়। জুড়ি যাবো অলদে আমি একা একা বাজি। তুমি হয়তো অনেকে বা ন চিনো, তার নাম অলদে তিতু। আসলে তাই খুব প্রতিভাধর একো ইয়া। যে কোনো জাগাত ধর্মীয় অনুষ্ঠান বা যে কোনো ইয়া যদি গান শুনিবার যদি তোমার গান কীর্তন বা গান টান যদি সামনে কোনো যদি প্রোগ্রাম করিবার মনে হয়, তুমি যোগাযোগ করি পারে। মুই স্ক্রিন নম্বর দি দিম, এই ভিডিও বোধ দি দিম। হারো যদি লাগিলে কীর্তন বা গান, সারা বেবি, সেদিকে হলে তুমি যোগাযোগ করি পারিবা। তো বেক্কুন সেরকম প্রবলেম তারা। যা হোক, গানর শুরুতে যদি ভুল ত্রুটি হয়, তে যারা লাইভত আগো, তুমি নিজ গুণে এখানে ক্ষমা গইজ্জো। আরো ইন্নে জোরে বাজা পড়ে। আগো যুগখনে বদলি যেয়ে দে, সাগুরি ন থেলে মিলে ন লন দে। আগো যুগখনে বদলি যেয়ে দে, সাগুরি ন থেলে মিলে ন লন দে। আগো যুগখনে বদলি যেয়ে দে, সাগুরি ন থেলে মিলে ন লন দে। বসা গেলে পুজোর গরন জামে হি গরে, জামে যদি বেকার হলে মন পিছন দে। বসা গেলে পুজোর গরে জামে হি গরে, জামে যদি বেকার হলে মন পিছন দে। আগো যুগখনে বদলি যেয়ে দে, সাগুরি ন থেলে মিলে ন লন দে। পদেঙ্গা দেঙ্গা বুড়ি মরদে বেরে বেরে থান, মিলে গুনে ফাত্তা ন দন মন ফিরে যান। পদেঙ্গা দেঙ্গা বুড়ি মরদে বেরে বেরে থান, মিলে গুনে ফাত্তা ন দন মন ফিরে যান। আগো যুগখনে বদলি যেয়ে দে, সাগুরি ন থেলে মিলে ন লন দে। পদেঙ্গা দেঙ্গা বুড়ি মরদে সাগুরি তো আন দে, সাউরি নেই, বাউরি নেই, আড্ডা মারন দে। পদেঙ্গা দেঙ্গা বুড়ি মরদে সাগুরি তো আন দে, সাউরি নেই, বাউরি নেই, আড্ডা মারন দে। আগো যুগখনে বদলি যেয়ে দে, সাগুরি ন থেলে মিলে ন লন দে। আগো যুগখনে বদলি যেয়ে দে, সাগুরি ন থেলে মিলে ন লন দে। আসলে মোর আগে জুরি বাজিয়ে, কিন্তু বাজানো জানো। যাও যায়। বারা বাজা দেয়, কিন্তু বাজানো জানো মুই। যাও, হেজার লাগের, কেনা করি। আমার এই যে তিতু আনাগান, আসলে তাই খুব প্রতিভাধর একটু মানুষ। আমার কি হব, গ্রাম অঞ্চলত, আদামত, বিভিন্ন জায়গাত ছড়ি ছিটে আগন, বহুত যে প্রতিভা আগে, বিভিন্ন ধরনের প্রতিভা আগন, যে প্রতিভা আসলে কিন্তু আমার নানা দুঃখে প্রতিবন্ধকতা আগে, আগে বিধায় হয়তো আমার সে দুঃখে প্রতিভাধর মানুষ হয়তো উদি ন আত্তন, সে কারণে হয়তো আমি থয়ে শুনবের। চাকরি ন থেলে লম, হলা বাগান ঘুরিব। আসলে সিবে হনা লিখে, তুই হনা লিখেছে গান? আচ্ছা, গান খুব দোল গান, আসলে সিবে খুব জীবনমুখী গান, যাই যে অরসাত, আসলে জীবনমুখী গান। গান বজান মনত পড়ছে মতন। মুই মানে গান শুনুং আজাং, গান শুনুং আজাং, মামরে গান তো ইয়া, সেরকম। যাই, আমি আরো শুনিব মতন। আরো শুনিব, বল বুঝে নাই, পানি হেদে। পানি? হ্যাঁ? গরম নাই তাই, ও আচ্ছা, এই ফ্যান নেই আমার, ফ্যান নেই। আসলে বেখানে ইয়ে হয়েছে, যাই হোক, হার হিদিক্কে না অসুবিধা নেই, হার হিদিক্কে হেজার লাগার হনো ভাঙর মুই। মুই কমেন্ট আনি হয়তো পুরি নো পারঙর। নিহারিকা চাকমা, তালি হবে জোরে জোরে। তালি হবে নয়, সিয়ান অবশ্য ধন্যবাদ। তবে মুই হুজুর আগে যারা মো পেজ্জো এখনো ফলো যারা নতুন তুমি ফলো দি রাখো। মুই বেক্কুন হুজুর ফলো দু। যেহেতু বালক দিন পর ফলো মাঙরতে। ইতে মাঙর এখনো 41,000 আগো। ইচ্ছে হয়তো 42,000 হবো, 42K হবো, সব মেবি। তুমি মোরে সাপোর্ট করো। আসলে মোর অন্য কোনো উদ্দেশ্য নেই। মুই এতই কিছু কন্টেন্ট ক্রিয়েট ন করং যে হি হবো, ঠেঙাতে নয়। মোর অন্য এখান আলাদা এখান ইয়ে আগে, এইম আগে। সেই কারণে মুই হতে। বা ফেসবুক বুলে হি অনে, ফেসবুক মাধ্যমে ইনকাম করিম, সেই উদ্দেশ্যে নয়। মোর আলাদা একখান উদ্দেশ্য নিয়ে হাম করং মুই। মুই যেকে চাকরিত্তুন অবসর যেকে যে মুই রিটায়ারমেন্ট যেকে যে মুই, সেকে হয়তো মুই সিয়ান আরো ডাঙর করে ফোকাস করি পারি মুই। যেহেতু অনেক লিমিটেশন আগে। তা হুজুর আগে, যারা মো পেজ্জো এখনো যারা ফলো ন দন, এক্কেনা আরো সিরিজ ভাই, ফলোইং করে দিবা দে, আইএনজি করে দিবা দে, মুই এখনো হুজুর আগে, যারা এখনো ন দো। আর হেজার লাগের আমার এই প্রোগ্রাম আর ইয়ানা মিগিনি যে প্রবীণ শিল্পী গোষ্ঠী আগন, তারার উদ্যোগ কিন্তু ইয়ান হয়। প্রত্যেক শুক্রবার, সোমবারে হয় ইয়ান। প্রায় এক বছর হলো আমি ঘুরি ন পারির। এক বছর ঘুরি ন পারির। এবং এই শিল্পনাট্য, এই টিটু আগে, এবং সে লগে আগে হি হবো, এই স্নেহ বাবু, স্নেহময় চাকমা, এবং সাগর বাসা চাকমা, এবং ইয়োর আগে এই তেজেন্দ্রলাল মাস্টার, হ্যাঁ, তে আগে, এবং ওদের মামুরান, মঙ্গল কান্তি চাকমা। এই হলো আমার টিমমু। এবং এই টিমমু আরো হিউ ইয়াং জেনারেশন আগন, মানে আবার হুজি হুজি সিয়ংগুলো আগন, যারা এখনো সিয়তন, সিবে গু আগে, পার্ট আগে। আমি অলদে, যেহেতু আগামী নভেম্বরত আমি অলদে, তো বেক্কুন তো উন্মুক্ত থাকবো। প্রোগ্রাম অলদে, যেহেতু আমি এই নভেম্বরত যেহেতু করিব, বেক্কুনতে এবার মানে উন্মুক্ত থাকবো। বেক্কুনে জয়েন করিবা তুমি আমার লগে সিয়ত। তবে অলদে একটু ইয়া দি পরিব আমার, যেহেতু ভাত এবং আর আমার তো হনো, আমার নিজেত্তুন হনো সিজো সেদাম নেই। বেক্কুনে তুলি তুলি উড়ে এবং মানে সাকু মরিচ বাটি হেলাই যে ইলব। তুমি যদি কেউ যদি আমার লগে যদি সিয়ত সোমবার বুধিবার সহ, তুমি সোমবার বুধিবার ইবা। এদেতে মাজত, অর্থাৎ নভেম্বরত সম্ভবত আমি তৃতীয় সপ্তাহত ঘুরিব আমি সিয়ান। একটু বন্ধ দিনত ঘুরিব, নভেম্বর আমি হামাক্কা ঘুরিব। সুনো মুনো দিন এদের। সিয়ত যদি ঘুরি পারলে আমাতে যারো হম, সেকে আমি ঘুরিব, সে প্রোগ্রামত। হারোর যদি মনর আওয়াজ দিয়ে তুমি আমার সে প্রোগ্রামত তুমি জয়েন পারিবা, মুই বেক্কুন হুজুর আগে। তবে হানা খরচান লাগিব, যেহেতু আমারতুন সিদ্ধ সেদাম নেই। আর বেক্কুনে এই মানুষ জুন ডাঙর, আমি ঠেঙা তুলি তুলি অলদে প্রোগ্রাম করিব। তবে যারা গুণী মানুষ আগন, তারারে অলদে আমি সংবর্ধনা দিব। আমি নিজেরতুন নিজর পরেন তুলি তুলি অলদে সংবর্ধনা দিব, যে গুণী মানুষজন। আর সেই গুণী মানুষজন তো হয়তো ফানো যাব ভবিষ্যতে। আর মানুষ মরণশীল, হক্কে মরে, হনে হক্কে মরে ঠিক নেই। সেই গুণী মানুষজন সংবর্ধনা দেনা অলদে মুই বিশেষভাবে মুই অলদে মুই এখান মানে আদত লইয়ং। মো তপ্পাত্তুন সিয়ান। দেয়া যাক সিয়ান হি করি পারং। ও মোর হোজপানা পুরানি সে গান শোনো না। সে গান দহন মাংসে হি গান তো বুঝো। হোজপানা পুরানি। সিবে অলদে ইয়া, হি অনে? আইজল গান সে গান লিখে দলদে ইয়া। হয়তো বোধ হয় হি অনে? সিজক কি লেগেছে? ও মোর হোজপানা পুরানি। হ্যাঁ। জিবে অলদে তুই যে গানো, জিবে যে গানো তুই ইয়া রিকোয়েস্ট করিস, হয়তো আমার সে গানো পরবর্তী আমি আকর্ষণ দেবো, আসলে সে দোয়া প্রিপারেশন নেই। তবে সে গীততুন লিখে দেয় কিন্তু আমার দাদুর খুব অহংকার, কিন্তু সে গানো বিজেপি জিবে অলদে এই সিজকি হন, মেম্বার সাহেব তে, মুই তারে নিকে লাইভ প্রোগ্রাম হইছে, সে গান তাই যাকে মই দু হইয়ে, তাই সব আনি ফেললি। মতুন খারাপ লাগে, বজা মনে হলো খারাপ লাগে। সেই গান যে মনে হয় ভারতর মানুষ নি গেইজন সেই গান, মানে ভারতর মানুষ জড়িয়ন, ভারত আসলে নয়। সেই গীত তো আমার দেশ চুলে জড়িয়ে, এই বাংলাদেশের মানুষ, সিজকি। যা হোক, আমি আরো গানা পরে যাব, পারা যাব, আরো করে গান, তারপরে দিবে গা, ওই তো, দিবে গা, তাই দিবে, সাহায্য দিব আমি। দিবে, আরো দিবে গা বেটা। আমি এখন লাইভর শেষ প্রান্তে ইচ্ছে। আরো সেরবো গান, দিবে, সেরবো গান। আমি যাবো, এই তো এই বাজছে 2টা 40। তোর কাছে আমাতে দুটো দোল গান জানো। আসলে ইয়া, তুই তো দোল গান জানাই না। Ekka dangor gebe de ai. Samne dobo dangor oi dobo da. Dangor hudu, dangor mamu, dangor. Harmonium dangor ne diyo. Mamu, harmonium. Mane, sound hom guri gele. Ami matro serbo gan sunibong, tatun dibe sunibong, mamutun dibe sunibong, Monosika gan sunibong, ami saj guribong. To jao, ekkene Chakma. Chakma gan sunibe de? Chakma gan, ei, iye gan. Ki hoy sigun? Ei, দেশাত্মবোধক gan. Accha. দেশাত্মবোধক gan sunibong, tar romantic gan ekko sunibong. Ebong jara jara degi elok, suni elok, ago, ekka share gori video bo. O, ami saji gotton asole mui comment adi mui puri no parongor, jehetu mui landscape gorongor, video gorongor to. Landscape video goranar karone mui, tobe mui next time sigun mui tomar comment reply dim, jara comment goro. Tobe amar ei music instrument ekkan gap age, ei bele mui bajangor maje moddhe ei. Juribo, juribo. Juri baja pore amattun. Mui no janong. Aro age, aro age, aro age, indi age. Ei aro indi agon, ei. Behala agon. Sarango. Sarango agon. Aro amar manuj no uladon. Manuj laibo aro. Honna nai bar mane tumi pariba. Je hono ek somoyot. Bekkune gebo, mamu, bekkune gebo. Tumiyo go, mamu. Mamu, tumiyo ga. Ai, bekkune go. Ses gan ekku sunibo, romantic gan ekku suni saj guribong ami, ama ecche tamar mamu dibe gebo, ami saj guribong Monosika. Thik ar ekku ami live-or ekebare ses prante hai hure eji goi. Hejar live ekka janiyo, comment guri janiyo. Jara live-ot ago. O mor porani, o mor langoni, se gitto icche da. Ode, juro dole. Eta ami last gan. Je mor khub priyo, ei bharotiyo gan. জন্মদিনে কে আর দেব তোমায় উপহার, বাংলা নাও ভালোবাসা, হিন্দিতে নাও প্যার। জন্মদিনে কে আর দেব তোমায় উপহার, বাংলা নাও ভালোবাসা, হিন্দিতে নাও প্যার। এই হর আমার উগ্গো রোমান্টিক গান। ও মোর পরানি, তুই মোর লাঙুনি, সে গীতটো অনুরোধ করা গেল সবার পক্ষত্তুন। আচ্ছা, ঠিক আছে। ইকে মামু স্পেশালি ইয়ে করার সিবি, এই ধর, হালকা বাজে নেব। বইব লাগিব। বইব লাগিব নাই। তারা তারা পেটর ভিতরে বেক, গানো মেলা পেটর ভিতরে বেক। নলাইব, তেনে বইব। আসলে স্যার তো হিতন গান গান তো গলা ঠিক নেই। আচ্ছা, যাই হোক, আমি প্রায় শেষ প্রান্তে, আমি মামু তুই গুছুনি আসবে মামু। দে, হাজির মামু। দে, মামু, দে, হার মধ্যে। আমি গুরি, মাত্র গুরি গান শুনি পারিব না, মামু। জাগরত আমি ইচ্ছে। গান্ন গরান অলদে। হ্যাঁ, খুব হইপিয়া। হ্যাঁ। এখানেতে তা প্রেমিকা বউ, মানে আজল মুনির গড়াই রাঙা দা বাদে কথা নহয়। হে বেলে ইরি নদে, মানে তারা ঘরত থা পরিব। হানের মিলে বই, যে নোয়ারে। রাঙা দা, রাঙা দা হুনি, হয়, রাঙা দা হুনি, যে নহেবে, যে নহেবে। আমা ইদু থাক রাঙা দা, ফিরি নদে তুই। গরদি চান লুইবে, বেলান ডুবে লুই, বেলান ডুবে লুই। আসলে বেলান ডুবে লুই। ও, আমারও বেলান ডুবের লই, মামু জিকুরি হলো। নহব যে যা পরিব। জানি হুজুরি করতে সাত, নতেবং আমি, যেবং। যাউক, লাইভর এখন শেষ প্রান্তে। যদি লাইভ চলাকালীন আমার কথাবার্তা যদি এদিক সেদিক গেলে তুমি অবশ্যই ক্ষমা সুন্দর দৃষ্টিতে চাবা। আমার হনো প্রস্তুতি বা প্রিপারেশন নেই। আমি অলদে একেবারে ন্যাচারাল করি, অবে অথেন্টিক করি। কোনো ধরনের কৃত্রিমতা নেই। বিশেষত মুই মোর ভিডিও নি মুই সিকরি করং। জিয়ান মানে আগে সিয়ান তুলি ধরং, অন্য কোনো লৌকিকতা নেই। আশা করং তোমার বেক্কুন গম লাগিব এই প্রোগ্রামান। ভারি গম লাগিব। মুই সেজন্য যে হতা হঙরু চাঙর। এতে মাঝে নভেম্বরত আমি এখানে গান প্রোগ্রাম করিব। গানর প্রোগ্রাম বলতে শিল্পীর মিলন মেলা, নবীন, উদীয়মান, অর্থাৎ প্রবীণ শিল্পী, বেক্কুনি মিলি অলদে আমি অলদে এক জাগাত বুজিবং, ভাত হেবং, গান শুনিবং, হদা তেমাং করিবং এবং গুণীজনরে সংবর্ধনা দিবং, সেরকম প্ল্যান করি আমি এতে মার্চত। ইয়ান বেক্কুন উন্মুক্ত। তবে যারা এবার চ, তুমি জয়েন পারিবা সিয়ানত আমার লগে। তবে একটু ফি লাগিব, নির্দিষ্ট ফি আগে। ফি বো আমি এখনো সিদ্ধান্ত নয়, মুই স্ক্রিনত ইয়া কমেন্ট বক্সত দি দিম। যদি আমার সে ফি বো নির্ধারিত হয়ে দিয়ে। ঠিক আছে, বেক্কুন আরো হনো হতা হবে কিনা মামু? না। আচ্ছা, ঠিক আছে, মুই লাইভ শেষ নচলে মামু। ঠিক আছে, বেক্কুন গম থাকো, নিরাপদে থাকো। দাই হত্য বেলো, মামি হত্য বেলো। বেক্কুনরে নমস্কার। ওই। যারা নাই লাইভত আহন। ও, দে। সাধারণ ভিডিও। বেক্কুনরে আরো জুজু যারা এই লাইভ আনছর, যাক ভালো মন্দ, এই ভিডিও দেখা শেয়ার করিবা। আর যে লাইভ করে তারে তুমি জানিবা। তে সিনর যতদূর পারে, যেভাবে পারে তোমারে উত্তর দিবার চেষ্টা করিব। এবং ভাইনে যেন হইয়ে আগামী প্রোগ্রামহান, মানে বেক দল হোক, ঘুরি বাড়ি পারা, তুমি একখানা বেক্কুনে আমারে, ভাইনে মোরে, সে আশীর্বাদহান করিবা। ঠিক আছে, বেক্কুন থাকো, এবং থাকো, জুজু বেক্কুন।